5 పెరస పెట్టెలు మాత్రమే నాకు చాలా బాగా అలవాటయ్యాయి. కానీ ఒక విషాదం అయితే జరిగింది నా ఫామ్ లో. నేను అసలు ఊహించుకోలేదు ఈ విధంగా జరుగుతుందని చెప్పేసి. ఈ 5 పెట్టెలు అయితే కొనుకొచ్చుకున్నాను. 5 పెట్టెల్లో ఒక పెట్టకే ఈ విధంగా అయితే వచ్చింది. నేను అస్సలు అనుకోలేదు. ఏం ట్రీట్మెంట్ చేయాలో అర్థం కావడం లేదు. ఇది వచ్చి వారం పైనే అవుతుంది. ఏ విధమైన మెడిసిన్ ఇవ్వాలో, ఏ విధమైన ఇంజక్షన్లు ఇవ్వాలో అర్థం కావడం లేదు. పాపం అది ఒక కొండంత భారం మోసుకొని అయితే గింజలు తినడానికి అన్ని విధాలుగా బయలుదేరుతుంది. ఇంకా ఏం చేయాలో నాకైతే అసలు అర్థం కావడం లేదు. మీకు ఏమైనా తెలిసింటే కామెంట్ చేయండి ఫ్రెండ్స్.